สนับสนุนโดยเครื่องดื่มเคมบิ้งไวท์ ดื่มเคมบิ้งไวท์ ใจตรงกัน โอ้ย เดี๋ยวเซาเมื่อยก่อน ฮอดแล้ว โอ้ย ถึงสักที นั่งเซาเมื่อยก่อน โอ้ย นี่ ว่าแต่นายอ่ะ ยังไม่ได้เล่าเรื่องทุกอย่างให้ฉันฟังเลยนะ เรื่องอิหยังอะ ฉันถามหน่อย ถามอิหยัง ฉันอยากรู้จังว่านายกับแอร์อะคบกันยังไงเหรอ เฮ้ย อยากฮู้บ่ คือเรื่องมันเป็นจั่งซี้ ทุกครั้งที่เฮาเศร้า สิมีเขานั่งอยู่ข้างๆ เวลาเฮาทุกข์ใจ แอร์สิคอยให้กำลังใจ เวลาเฮาเมื่อยหรือเวลาเฮาท้อแท้ แอร์สิคอยเป็นกำลังใจให้เฮาตลอด บ่เคยห่าง ที่จำความได้ก็มีส่ำนี้ แล้วถ้านายได้กลับไปอีกครั้งไปเจอแอร์ นายจะรู้สึกยังไงเหรอ อันนี้มันเป็นเรื่องของอนาคต ก็บ่รู้สินะ ให้มันฮอดเวลานั้นก่อน ไป งั้นเดี๋ยวเราขึ้นห้องกันเถอะ พี่ตั้มพี่อาร์ตคงรอนานแล้วอะ ไป ถึงแล้วที มันอยู่บ่ล่ะเคาะ ไม่อยู่แล้ว ไปไหนล่ะ พี่ตั้ม พี่อาร์ต พี่ตั้ม พี่อาร์ต อ้าว พี่ตั้ม เอ้า ปิ้ว สวัสดีพี่ มา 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 ไปนี่ หายไปไส พากันหายไปไสมาตั้งหลายมื้อ โอ้ย พี่ เอาก่อนเร็ว เข้ามา เข้ามา มานั่งก่อนอาม นั่ง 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 เมื่อกี้กำลังเล่นเกมอยู่เมื่อกี้นี่ เป็นไงมาจั่งใด ไปจั่งใดมาตั้งหลายมื้อ ฉันไปหาด็อกเตอร์ซองดุยฮีมาพี่ ไปเอาพาร์ทคืนนั่นแหละ แล้วเป็นจั่งใดอะ ได้บ่ ได้ครับ อ๋อ แล้วเป็นจั่งใดเนี่ย ซองว่าจั่งใดเนี่ยล่ะบัดนี้ ซองนัดมื้ออื่นน่ะอ้าย อ๋อ มื้ออื่นต้องไปหาซองดุยฮี สิพาไปทดลองอีหยังนี่แหละ ขอโทษพวกพี่ด้วยนะที่ทำให้ลำบากอะพี่ บ่เป็นหยัง บ่เป็นหยัง จั่งใดก็ขอโทษนำ หมู่เฮาสองคนบ่ได้ไปนำ เพราะว่าลางานบ่ได้อีหลี แม่น คายากงาน แม่น ก็จั่งใดก็ขอโทษนำเด้อ เข้าใจกันว่าคนเฮามันมีภาระของไผของมัน เอ้า อาม ฟิว มาแล้วบ่ เออ สวัสดีครับ สวัสดีครับ อ๋อ บ่ได้ ครับ พอดี จักเทื่อ รบกวนหน่อยนะพี่ บ่เป็นหยัง บ่เป็นหยัง ให้กันเอง อยู่นำกัน จั่งใดก็มื้อนี้ก็มาพักอยู่ห้องตาก่อนเนาะ โอเค ครับ ก่อนสิพักผ่อนก็ไปหาอาบน้ำก่อนดีกว่ามั้งเนาะ จัก ไป เหม็นกลิ่น กลิ่นคือปลาแดกเน่าเนี่ยนะ เออ กลิ่นคือปลาแดกเน่า โอเค โอเค อาบน้ำก่อนเนาะ เออ เดี๋ยวจั่งมานอน จั่งอันนี้ มันร่างกายมันสดชื่น แต่ตัวก็อยู่พุ้นละ โอเค โอเค เออ ไป เอา ไป โอ้ย นั่นเลยก็แต่ละตัวมันอยู่สองคนเนาะ ไปจักไปจั่งใดมาจั่งใด บ่ได้ไปนำเขาแล้ว เฮายาก ยาก เฮ้ย อยู่กันหลายคนมื้อนี้ก็อดตั๊วซั่นนะ เอ้า บักห่านี่ มึงยังบ่ทันได้เซาคิดอยู่บ่ มึงอย่านะ พลาดมีหยังกันเทื่อเดียว มึงอย่าคิดว่ากูเป็นผัวกับเมียมึงนะ คือเด้เนาะ โอ้ย ย้อนบักห่านี่ล่ะ อด อด สู้มื้อนี้อด มึง อด มึง อีกแล้วกู เออ นั่นล่ะ สู้สายเหลือง ซุ่มนิสัยบ่ดี เพื่อนกินเพื่อนกัน เอา ท่านนี่แล้วอยู่บ่สองคนนี่ ค่ะ ไป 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 เอ้า เอ้า โอ้ แล้วกันแล้วบ่ สดชื่นบ่ โอ้ย สดชื่น โอเค โอเค มื้อนี้ก็นอนห้องตาก่อน มื้ออื่นจั่งไปหาซองมันเนาะ โอเค โอเค จั่งใดก็พักผ่อนให้มันเต็มที่ก่อน อาจจะเมื่อยมากันหลายแล้วล่ะ ได้พามาแล้ว ผมสบายใจแล้ว พาอีหยังคือราคาเป็นล้าน งามดีครับ แม่นบักใดวะ เอากางเกงในไปใส่เครื่องซักผ้าเนี่ย บ้าติ ห้องกูบ่มีเครื่องซักผ้า มีแต่กะละมัง เออ กะกะละมังนั่นล่ะ จีสตริงบ่ เออ ของกูเอง อุ๊ย มาคือกันเขาบอกบักห่า โอ้ย ปลอดภัยบ่เนาะ โอ้ย เว้าหลายๆ กูปวดขี้ ไปหาห้องน้ำก่อน ปวดท้อง อ้าว กินแล้วก็ขี้ ขี้แล้วก็นอนมึงน่ะ งึดหลาย โอ้ย กูทุเรศ อุบาทว์ตา เออ ไอ้ตั้ม ต้องขอโทษหลายๆ เด้อ ที่ผมพาฟิวไปหลายมื้อ เอ้า แล้วมันเกี่ยวอะไรกันน่ะ มันก็สิมีหม่องเกี่ยวอยู่ล่ะ เอา บ่เป็นหยัง บ่เป็นหยัง ไปนำกันก็ดูแลกันแล้วกัน แล้วมื้ออื่นน่ะ ซองนัดจักโมง นัดบ่ายอะพี่ ซองมันตื่นสาย ห่วย บักดอกนี่มันขี้คร้าน สร้างว่า แล้วพี่อะเป็นไงมั่ง ไอ้พวกนั้นมันยังตามไปถึงโรงงานหรือเปล่า บ่ บ่ เพราะว่าดีนะ ที่มันบ่ฮู้ว่าโรงงานอยู่ไสอะ คันบ่ซั้นก็ยากคือกัน ไม่เป็นไรหรอกฟิว คนของเรา เราดูแลดีอยู่แล้ว บักห่านี่กูละชัง เอา อีหยังของมึงวะ งึดหลาย มันยามหนึ่งอะนะ เบิดแล้ว ยาซื่อๆ ดอก ฤทธิ์ยาซื่อ เบิดแล้ว บ่ซั้นมึงบ่ได้แอ้มกูดอก บ่ได้เห็นขาอ่อนกูดอก โอ้ย กูอยากมุดดินแก่นหนีเด้เนาะ ไปกินหยังมาวะ ขี้แตกเลยวะ ขี้กูคือเหม็นนะวะ กูว่าแล้ว มึงบ่อาบน้ำมาจักมื้อเลย แฮง ตอนแรกกูนึกว่าเหม็นขี้กู เออ มึงอย่าตามกูมาเด้อ เอ้า มันเป็นหยังบัดนี้ เป็นอะไรอ่ะพี่ ฮะ มันเป็นหยัง มันเป็นอีหยังของมึงบัดเนี่ย เป็นอะไรอ่ะพี่ เอ้า เฮ้ย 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 อะไรอ่ะ ไฟเป็นอะไร ไฟเป็นอะไรอ่ะ ทำไมมันดับอ่ะพี่ เฮ้ย สงสัยไฟฟ้าดับ กูบ่อยากบอกมึงสู เฮ้ย ไฟฟ้าดับซื่อๆ มั้ง แม่นบ่ เออ โอ้ย บักห่านี่ มึงเล่นหยังของมึงเนี่ย เฮ้ย โอ้ย เฮ้ย อีหยัง ตั้มบ่ เออ ฟิว อีหยังเนี่ย อาร์ต เออ อุ้ย อาม เออ กูว่าแล้ว ไปไสวะ หายไปไสอะ มาแต่ไสอะ คือจังได๋ ดอกฟ้าที่ทุกคนหมายปองมันอาจสิเป็นดอกทองมาก่อนก็ได้ สุดท้ายกูกะอกหัก ขนาดกูฮักอยากได้หยังก็เปย์ให้ เงินเบิดมันก็บ่หัวซา บ่แม่นวาสนา เพราะว่าคนมันจังไร โมรากากีหลายใจ เฮาบ่มีเงินให้มันก็บ่เอา อาจจะเป็นดอกฟ้าที่ใครเขาหมายปอง หรืออาจจะเป็นดอกทอง มองให้ดีก็แล้วกัน